สัมมาสัมพุทโธ ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตตาแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษา ครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุเพื่อการศึกษาวิทยาลัยสงฆ์นครลำปาง ซึ่งออกอากาศจากวัดบุญญาวาสวิหารพระอารามหลวง โดยเมตตาปารมีของหลวงป้อท่านพระครูอนุศาสน์วรธรรม เจ้าคณะอำเภอเมืองลำปาง สมภารเจ้าอาวาสวัดบุญญาวาสวิหารพระอารามหลวง และทีมงานสถานีวิทยุ ผอ.สถานีท่านด็อกเตอร์จิรศักดิ์ ปันลำ ฝ่ายรายก๋านเจ้าหน้าที่ น้องแอม ด็อกเตอร์แอม พัชริยา ฟองจันตา ช่างเทคนิคของสถานี น้องนัท สถาพร สุธาคำ น้องดิว อนุพงษ์ ตาจินะ นะ ร่วมด้วยจ้วยกั๋นดูแลสถานีและศรัทธาญาติโยมทุกคนทุกท่าน แฟนรายก๋านตี้สนับสนุนก้าใจ๊จ่ายก้าไฟ บำรุงสถานีทุกเดือนนะ หลายๆ ท่านก็ได้ฮ่ายฮอมมาทุกๆ เดือน เพื่อจะร่วมบุญร่วมกุศลเป๋นก้าน้ำก้าไฟของสถานี ก็ต้องขอขอบคุณในนามของผู้อำนวยการสถานีและผู้เกี่ยวข้องทุกคนทุกท่านเนอะ ศรัทธาญาติโยมตังหลาย วันนี้ปบปะกั๋นวันตี้ 20 เดือนกุมภา 2568 ศรัทธาญาติโยม ก็เดือนกุมภาก็เริ่มจะเข้าสู่อากาศฮ้อนแล้วเนาะ แต่ก็ยังโจคดีเนอะ จาวลำปาง ปี้น้องจาวลำปาง โดยเฉพาะตี้อยู่แถวอำเภอแม่ทะ อำเภอแม่เมาะเนาะ อำเภอเมืองบางส่วน ฝนตก ฝนตกก็ดับเผา ดับเป๋ว ดับไฟ ไฟตี้อันเกี่ยวกับก๋านเผาป่าเนาะ แต่ก็ตกบ่เยอะเต้าใดศรัทธา เถิงบ่เยอะก็พอจะได้คลายเนาะ คลายความฮ้อนลงไปได้เป๋นอย่างดี วันนี้อาตมาเดินก็บ่ปอฮ้อนรุนแรงสักเต้าใด ถ้าบ่มีฝน บ่มีบดๆ มืดๆ มานี่ก็อาจจะฮ้อนนักแกอยู่เนาะ เดินมาเถิงงานบ้านห้วยหลวงพัฒนา ฝนตกลงมามิดมดมิดมดเนาะ แต่ก็บ่ตกนัก หันตังหน้าตกนักอยู่ เดินตวยมา ตวยฝนมา ก็ปรากฏว่าเจอฝนตกนักเนาะ ศรัทธาญาติโยม แถวอัน แถวบ้านท่าสี บ้านท่าสีเลย บ้านท่าสีมา ฝนตกนัก คืนก่อนก็ตกจ๋นน้ำฮ่วงนะ ตี้อันแถวบ้านท่าสีแถวๆ นี้ ก็แสดงว่าแถวนี้จุ่มเย็นดีเนาะ สบายหน่อย วันนี้ก็เลยได้มาพักตี้สุสานป่าจ๊าบ้านท่าสีเนอะ ศรัทธา เอาละ ปบปะกั๋น วันนี้ก็จะปาศรัทธาไหว้พระสวดมนต์ก่อน ก่อนตี้จะอู้จ๋าสนทนาธรรมกั๋น นำเรื่องราวดีๆ มาแบ่งปั๋นมาอู้กับศรัทธาต่อไปเนาะ กราบพระพร้อมกั๋นเนอะ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทโธเมนาโถ กราบสอง ธัมโมเมนาโถ กราบสาม สังโฆเมนาโถ อิมินา สักกาเรนะ พุท buddhaṃ abhipūjayāmi. Iminā sakkārena dhammaṃ abhipūjayāmi. Iminā sakkārena saṅghaṃ abhipūjayāmi. Arahaṃ sammāsambuddho bhagavā, buddhaṃ bhagavantaṃ abhivādemi. กราบ Svākkhāto bhagavatā dhammo, dhammaṃ namassāmi. กราบ Supaṭipanno bhagavato sāvakasaṅgho, saṅghaṃ namāmi. กราบ Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Namo tassa bhagavato arahato sammāsambuddhassa. Buddhaṃ saraṇaṃ gacchāmi. Dhammaṃ saraṇaṃ gacchāmi. Saṅghaṃ saraṇaṃ gacchāmi. Dutiyampi buddhaṃ saraṇaṃ gacchāmi. Dutiyampi dhammaṃ saraṇaṃ gacchāmi. Dutiyampi saṅghaṃ saraṇaṃ gacchāmi. Tatiyampi buddhaṃ saraṇaṃ gacchāmi. Tatiyampi dhammaṃ saraṇaṃ gacchāmi. Tatiyampi saṅghaṃ saraṇaṃ gacchāmi. Itipi so bhagavā arahaṃ sammāsambuddho vijjācaraṇasampanno sugato lokavidū anuttaro purisadammasārathi satthā devamanussānaṃ buddho bhagavāti. Svākkhāto bhagavatā dhammo sandiṭṭhiko akāliko ehipassiko opanayiko paccattaṃ veditabbo viññūhīti. Supaṭipanno bhagavato sāvakasaṅgho, ujupaṭipanno bhagavato sāvakasaṅgho, ñāyapaṭipanno bhagavato sāvakasaṅgho, yadidaṃ cattāri purisayugāni aṭṭha purisapuggalā, esa bhagavato sāvakasaṅgho, āhuneyyo pāhuneyyo dakkhiṇeyyo añjalikaraṇīyo anuttaraṃ puññakkhettaṃ lokassāti. กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง Buddhaṃ varantaṃ sirasā namāmi. กราบสอง Dhammaṃ varantaṃ sirasā namāmi. กราบสาม Saṅghaṃ varantaṃ sirasā namāmi. อ่ะ ศรัทธาญาติโยมไหว้พระสวดมนต์เรียบร้อย อ่ะ ต่อไปก็จักได้สนทนาอุจจาสารธรรม มีข้อความตี้มีประโยชน์เนาะ ส่งมาจากกัลยาณมิตรท่านนึ่ง ส่งมาเมื่อหลายวันแล้วเนาะ ศรัทธาญาติโยม วันตี้ 8 กุมภาพันธ์ ส่งมาเมื่อวันตี้ 8 กุมภาพันธ์ สิ่งตี้คนมักจะเสียดายในวาระสุดท้ายของชีวิต ศรัทธา มีคุณหมอบรอนนี่ เวย์ จาวออสเตรเลียได้รวบรวมกำถามกำตอบตี้ได้ถามผู้ป่วยใก้ต๋าย แล้วเปิ้นก็ตอบ เปิ้นก็เอามาประมวลรวบรวม มีกำถามห้าอย่างห้าสิ่ง ห้าสิ่งตี้คนมักจะเสียดาย มักจะเสียดายเสียใจ๋ตี้บ่ได้ทำในวาระสุดใก้จะต๋ายเนาะ วาระสุดท้ายของชีวิต ก็มีอยู่ห้าอย่างตวยกั๋น ข้อนึ่ง บอกว่าเสียดายตี้บ่ได้ทำต๋ามใจ๋ปรารถนา พอใก้วาระสุดท้ายจึงนึกได้ว่ามีความฝันมากมายตี้ยังบ่ได้ทำ มัวแต่ใจ๊ชีวิตต๋ามความหวังของคนอื่น จึงบ่ได้ทำสิ่งตี้ตั๋วเองต้องก๋าน ศรัทธา อันนี้ก็เสียดายนะ เสียดายตี้บ่ได้ทำต๋ามใจ๋ปรารถนาของตั๋วเก่า มัวแต่ทำต๋ามความต้องก๋านของคนอื่น เจริญปอน อี่แม่ เสียงบ่ออกวิทยุกา เจ้า ออกแต่แม่อยู่นะ แม่อยู่ถนนนี่ แม่จะเตรียมไปวัดเลย แม่ไหว้พระสักหันแล้วเนอะ อ๋อ วันนี้วันพระเนาะ เจ้า วันนี้วันพระเจ้า เจ้า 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 แม่อยู่ถนน ไหว้สาเจ้า เจ้า เจ้า อี่แม่ โอ้ แม่อันสุขแหละ สาธุเจ้า ญาติโยมมา ใผมาหา ญาติโยมมา เอ้า ศรัทธา เอาอู้กั๋นไปก่อนเนอะ ก็เดี๋ยวอัน เดี๋ยวขออนุญาตแป๊บนึ่ง อ่ะ ญาติโยม เปิ้นมาจากตี้ไหนตังใด ได้ยินเสียงรถจอดแป๊บๆ ตะกี้ เออ เดี๋ยวก่อนเนอะ ศรัทธาญาติโยม แต่หันรถจอดนี่ตะกี้ใผมา เออ อาตมาจัดรายก๋านอยู่เด้อ อ่ะ ศรัทธาญาติโยม ข้อตี้สองนะ เปิ้นบอกว่าเสียดาย เสียดายตี้ทำงานหนัก ใจ๊เวลาในก๋านทำงานมาก จ๋นมีเวลาอยู่กับคนรักและครอบครัวน้อยเกินไป อันนี้ข้อตี้สองเนอะ คุณโยมมาจากไหนอย่างใด ท่านผู้ใหญ่กา ครับผม อ๋อ สาธุ สาธุ ครับ ครับ เออ สาธุเนอะ ครับผม อ๋อ ล่ะ ดูแลนี่ล่ะ ครับผม นะ ก็มาดูแลเนี่ยครับผม อ๋อ สาธุ สาธุ ครับผม อาจ๋ารย์ขออนุญาตจัดรายก๋านก่อนเนอะ ครับผม ขอบคุณมากๆ อันพัดลมนี่มันปิดบ่ได้ อาจ๋ารย์ขึ้นคัทเอาท์ตะกี้ พัดลมมันนั้น ถ้าจะต่อตรงเนาะ เออ อาจ๋ารย์ครับ ถ้าผมขอมานะครับ แต่ว่าอันถ้าว่าผมถามว่าอาจ๋ารย์จื้อหยังนี่ผม อ๋อ เจ้า เจ้า ครับผม พระมหาสมชาตินี่เนอะ พระมหาสมชาติ เออ พระมหาสมชาติ อันฮู้จักกับแม่อันจันดี จันดี ท่ามณีอยู่เนอะ อ๋อ ครับผม เออ อาจ๋ารย์สมชาติเนอะ ครับผม พระมหาสมชาติ วัดบรรพตครับเนอะ วัดบรรพตเหรอ ครับ วัดบรรพตสถิต อาจ๋ารย์จะนอนนี่คืนนึ่ง วันพูกก็จะเดินธุดงค์ต่อไปครับ ครับผม ขอบคุณเนอะ ครับผม โอ้ สาธุ สาธุ ดีละ ศรัทธาญาติโยม เออ เจ้าหน้าตี้เปิ้นมาหา เปิ้นมาดูแลเนาะ เอาละ อู้กั๋นต่อ อ่ะ เอาข้อตี้นึ่งเหียก่อน เออ ตะกี้ข้อตี้นึ่ง ข้อตี้นึ่งบ่ได้บรรยายสรุปดีสักกำเนาะ เปิ้นบอกว่าคนตี้เปิ้นถามเนาะ คนตี้ใก้จะเสียชีวิต ในสิ่งตี้เปิ้นเสียดายตี้บ่ได้ทำ ข้อตี้นึ่งก็คือ เสียดายตี้บ่ได้ทำต๋ามใจ๋ปรารถนานะ มีความฝันมากมาย แต่ว่ายังบ่ได้ทำ ตี้ผ่านมายังบ่ได้ทำ ออกไปเยียะหยัง ก็มัวแต่ใจ๊ชีวิตต๋ามความฝันของคนอื่น จึงบ่ได้เป๋นตั๋วของตั๋วเอง เฮามาดูว่าความฝันของคนอื่น ความฝันของใผอะ ศรัทธา ความฝันของคนอื่นในตี้นี้คงจะหมายถึง สมมุติว่าเป๋นละอ่อนต๋อนน้อยๆ เนี่ยเนาะ ป้อแม่ก็จะบอกเฮาว่าบ่ต้องทำไร่ทำนาอย่างป้อแม่เนาะ ไปฮ่ำไปเฮียน ไปเป๋นครูบาอาจ๋ารย์ ไปเป๋นทหารตำรวจปู๊น จะได้สบาย บ่ต้องมาตุ๊กข์มายากอย่างป้อแม่ ละอ่อนบางคนก็บ่มีความฝันเลย บ่อยากจะเป๋นครู บ่อยากจะเป๋นตำรวจ บ่อยากจะเป๋นสิ่งตี้ป้อแม่หื้อเป๋น แต่ ก็ต้องเจื้อฟัง โดยเฉพาะคนสมัยก่อนนี้จะเจื้อฟังผู้ปกครอง เจื้อฟังป้อ เจื้อฟังแม่ เจื้อฟังคนตี้มีอุปการะคุณต่อเฮา บางเตื้ออาจจะบ่ใจ้ป้อแม่ก็ได้ อาจจะเป๋นครู อาจจะเป๋นปี้เป๋นน้องเนาะ คนตี้เฮาฮัก คนตี้เฮาฮักแล้วเปิ้นก็ฮักเฮา เปิ้นก็แนะนำเฮา หื้อทำอย่างนั้น หื้อทำอย่างนี้ โดยความตี้เฮาฮักเปิ้น และเฮาเจื้อถือเปิ้น ก็เลยทำต๋ามเปิ้น ทั้งๆ ตี้บางครั้ง อย่างตี้ว่านะ อาจจะบ่มีความชอบในอาชีพ หรือว่าในสิ่งนั้นๆ ตี้ทำเลย แต่จ๋ำเป๋นต้องทำ เพราะอะหยัง เพราะมันเป๋นความคาดหวังของบุคคลตี้เฮาฮัก เฮาเจื้อถือเปิ้น ก็เลยทำต๋ามเปิ้น อย่างนี้ศรัทธาญาติโยมบางคนอยากจะเป๋นนักร้อง แต่ว่าป้อแม่บ่หื้อเป๋น ป้อแม่เขไปเป๋นนักมวย ป้อแม่เขไปทำงานอย่างอื่น ถ้าหันไปประกวดร้องเพลงกาอะหยังกานี่เดือดร้อนบุกตี๋ อย่างอี้เป๋นต้น ก็เลยบ่กล้า ก็เลยกลัว บางเตื้อความฝันอยากจะเป๋นอย่างนั้นจริงๆ อยากจะเป๋นศิลปิน แต่ผู้ปกครอง ป้อแม่ คนตี้เฮาฮักเปิ้นบ่หันตวย ก็เลยยอมกับเปิ้นไปเหีย ศรัทธา มีหลายคนนะตี้เป๋นอย่างนี้ พอวันนึ่งมาปุ๊บนะ สิ้นบุญป้อแม่ สิ้นบุญคนตี้เปิ้น เฮาเจื้อถือเปิ้น บางคนก็มาแสวงหาความปรารถนาของตั๋วเก่า ความปรารถนาตั๋วเก่า บางคนก็ปบ บางคนก็บ่ปบเสียกำ เพราะว่าเวลามันล่วงเลยมาเหียแล้ว อย่างอี้เป๋นต้น นี่ก็มีอยู่เยอะเหมือนกั๋น ศรัทธา ในสมัยก่อนนั้น ในสมัยก่อน สมัยรุ่นอี่ป้อเขาอี้เนาะ รุ่นอี่ป้ออี่แม่เขา ป้อแม่ว่าจาใด ส่วนใหญ่ก็ว่าต๋ามป้อแม่ มารุ่นอาตมาภาพก็ใก้เคียง ยังฟังกำป้อแม่อยู่ แต่ว่าในยุคใหม่ ในสมัยใหม่นี้ เริ่มมีก๋านพัฒนาขึ้นมาเนาะ ป้อแม่ถ้ายังบังคับลูกอยู่ ยังทำหื้อลูกทำต๋ามความฝันของตั๋วเองอยู่ บังคับกดขี่ลูก ก็จะถือว่าเป๋นป้อแม่ตี้บ่ตันสมัย เป๋นป้อแม่ตี้เผด็จก๋าน ปัจจุบันนี้ป้อแม่สมัยใหม่นั้น เปิ้นก็จะหื้อลูกเลือกเอา นะ เลือกเอาคนเดียว ลูกอยากจะเฮียนหยัง สุดแท้แต่ลูกนะ ละอ่อนก็ต้อง ถ้าอยากเฮียนหยังก็ต้องทำความเข้าใจ๋กับป้อกับแม่ ผมอยากจะเฮียนอย่างนี้ ผมอยากจะเป๋นอย่างนี้เนาะ ก็เฮียนไปต๋ามตี้เฮาต้องก๋าน เฮาต้องก๋านได้ ซึ่งแตกต่างจากคนในสมัยก่อนเนาะ อันนี้เปิ้นเถิงบอกว่าคนบางคนนี่ โอ้ อันอยากจะทำต๋ามความฝันของตั๋วเก่า แต่ก็บ่ได้ทำสักที จ๋นวาระสุดท้าย บางคน วาระสุดท้ายของชีวิตมาเถิง ก็เสียใจ๋ เสียใจ๋ตี้บ่ได้ทำต๋ามความฝันของตั๋วเก่า เสียใจ๋ เสียใจ๋ก็เยียะหยังบ่ได้แล้ว มันสายไปเสียแล้ว มันบ่ตันแล้วเนาะ ศรัทธา ฉะนั้นเฮาก็จะไปเยียะหื้อมันสายเกินไป อี่ป้ออี่แม่ถ้ายังมีความฝันหยังอยู่ ก็ทำเหียนะ อยากจะทำหยังก็รีบทำเหีย แล้วก็เด็กๆ ลูกหลาน เฮาก็สอบถามอู้จ๋าเขาดีๆ จะไปบังคับหื้อเขาต้องเป๋นอย่างนั้นอย่างนี้ต๋ามตี้เฮาอยากหื้อเป๋น บางเตื้อบางทีเขาบ่ชอบ มันก็จะเป๋นก๋านสร้างตราบาปไว้ในใจ๋เขา วันนึ่งมาปุ๊บ โอ้ ตลอดชีวิตนี่ทำต๋ามป้อแม่ ทำต๋ามปู่ย่าตายายตี้เปิ้นสั่งสอน บ่ได้ทำต๋ามความปรารถนาของตั๋วเก่า อนาคตตังหน้าเขาก็จะไปเสียใจ๋บ่ดายว่า โอ้ เสียใจ๋บ่ได้ทำต๋ามความฝันสักกำ มัวแต่ทำต๋ามความฝันของป้อของแม่อยู่อย่างเดียว อย่างอี้เป๋นต้น ฉะนั้นศรัทธาอี่ป้ออี่แม่ตังหลาย แป๋งใจ๋หาลูกหาหลาน ทำความเข้าใจ๋ลูกหลาน ยุคนี้สมัยใหม่ มันบ่เหมือนก่อน จะมาหื้อเขาไปเฮียนเป๋นครูเป๋นตำรวจอย่างสมัยก่อน ยุคนี้มันเปลี่ยนไปหมดแล้ว ศรัทธา อาชีพต่างๆ นี้ มันก็มีหลากหลายเนาะ เฮาจะหันว่าอาชีพข้าราชการบางทีนี่ก็เลี้ยงตั๋วบ่กุ้มก็มีนะ ลำบากอยู่ก็มี เพราะรายได้ของข้าราชการบางทีก็น้อยเหลือเกิน ศรัทธา ก้าใจ๊จ่ายนัก หน้าต๋าในสังคมหลาย ก้าใจ๊จ่ายสูง แต่รายได้มันบ่สูงอย่างตี้ก้าใจ๊จ่ายมี ข้าราชก๋านหรือว่าผู้ตี้ทำงานประจ๋ำบางทีก็ลำบาก ต้องเปิ้งสหกรณ์กู้หนี้ยืมสินเอาก็มี ละอ่อนในยุคสมัยใหม่ก็มีอาชีพหลากหลาย ขายของออนไลน์เอย ทำเว็บ ทำอะหยังเอยเนาะ มีหลายอย่างหลายประก๋านศรัทธา ฉะนั้นต้องดูต๋ามว่าละอ่อนเขาชอบหยังส่งเสริมนั้น แต่บ่ได้หมายความว่าชอบหยังจะต้องต๋ามใจ๋อย่างเดียวนะ บางเตื้อสิ่งตี้ชอบมันอาจจะเป๋นสิ่งตี้บ่ใจ้ก็ได้นะ เออ ผมชอบก๊ายาเสพติดอะ โอ้ ไปส่งเสริมก็จบข่าวอะเนาะ สุดท้ายก็ต้องไปใจ๊ลูกใจ๊หลานในคุกในตาราง มันบ่ใจ้ คือสิ่งตี้เขาชอบมันก็ต้องมีหลักก๋านมีเหตุผลอยู่ มันต้องเป๋นสิ่งตี้ดีอะ เฮาเถิงจะยอมได้เนาะ ศรัทธา นี้ข้อตี้หนึ่งนะ จะไปหื้อเสียใจ๋ อยากจะทำหยังทำต๋ามปรารถนาเหียเน่อ อย่างอาตมานี่ หลายคนก็ว่า โอ้ ต้านอาจ๋ารย์เฒ่าแล้ว ไปเดินเนี่ย อย่างแหมเดินธุดงค์ หาวิธีอย่างอื่นก็ได้โล อี้นะ มันเป๋นความปรารถนาของชีวิตศรัทธา มันเป๋นปรารถนาของชีวิตใจ๋ลึกๆ ตี้ผ่านมา กึ๊ดในใจ๋ไว้ตลอดมาว่า ถ้าวันนึ่งได้บวชเป๋นตุ๊เจ้าจะเดินธุดงค์ อยากจะเดินเหมือนพระสงฆ์สมัยก่อน เหมือนพระพุทธเจ้า เหมือนกับพระสาวกในสมัยก่อนตี้เปิ้นประกาศศาสนาเดินไปน่ะ อยากจะเดินแบบนั้น เถิงบ่ได้ทำโครงก๋านธรรมยาตราเพื่อก๋านศึกษา ก็ตึงจะเดินธุดงค์ศรัทธา หลายคนก็ห้ามเนาะ โยมแม่อาตมาห้ามจ๋นบ่ขี้คร้านห้ามละ บ่าเดี่ยวนี้บ่ห้ามละเนาะ ปล่อยเต๋มตี้ ทำต๋ามใจ๋ปรารถนา ข้อตี้สอง เสียดายตี้ทำงานหนักไป ใจ๊เวลาในก๋านทำงานมากเกินไป จ๋นบ่มีเวลาอยู่กับคนรักและคนในครอบครัวนะ หรือว่ามีเวลาน้อยหื้อกับคนในครอบครัว ก็มีเยอะศรัทธา คนตี้เปิ้นเอาใจ๋ใส่ในก๋านทำงาน มีความตั้งใจ๋ในก๋านทำงาน สร้างฐานะ สร้างครอบครัว เพื่อความเจริญเติบโตของตั๋วเองและของครอบครัว ทุ่มเทเวลาทุกอย่างหื้อกับก๋านทำงาน หาเงินหาทองมาสนองความต้องก๋านของตั๋วเอง สร้างฐานะรากฐาน จากบ่มีหยังจ๋นมีบ้านมีรถ มีก๋านงานทำตี้มั่นคง ลูกเต้าก็ได้เฮียนในสถาบันตี้ดีๆ ภรรยาก็อยู่ดีมีสุขนะ ทำงานเพื่อจะสร้างครอบครัว หลายๆ คนเอาเวลาไปอยู่กับก๋านทำงานเป๋นส่วนใหญ่ และกึ๊ดว่าชีวิตคือก๋านทำงาน ทำงานและมีเงินเท่านั้นถึงจะมีความสุข เลยลืมละเลยครอบครัวไปศรัทธา เอา ก็เปิ้นก็หาตังค์หื้อครอบครัว เออ หาตังค์หื้อครอบครัวนั้นแม่นอยู่ แต่บ่มีเวลาหื้อกับครอบครัว บ่มีเวลาปาลูกปาเมียไปแอ่ว เพราะอะหยัง ก็เพราะว่าตั้งใจ๋ทำงาน ใจ๊เวลากับก๋านทำงานนักเกินไป นัก ทำไมต้องทำนัก ก็เพราะอยากเจริญรุ่งเรือง เพราะอยากจะได้สตางค์นัก จึงจ๋ำเป๋นต้องทำงานนัก แล้วก๋านทำงานตี้นักและก็นักเกินไปเนี่ยศรัทธา จ๋นบ่มีเวลาหื้อคนรักหรือว่าครอบครัว มันก็มีผลกระทบเกี่ยวกับสุขภาพ บางคนนี่ทำงานไปทำงานมาบ่ได้พักผ่อน ทำโอทีหามรุ่งหามค่ำ บ่มีวันหยุดพักผ่อน แม้กระทั่งกิ๋นก็บ่จะมีเวลากิ๋นด้วยซ้ำไปบางคน สุดท้ายบั้นปลายของชีวิตมา โอ้ ยังบ่ตันอันเกษียณกำเตื้อ เกิดโรคภัยไข้เจ็บขึ้นมา ไปตรวจไปปบคุณหมอ โอ้ คุณเป๋นอันนั้นอันนี้ระยะสุดท้ายแล้ว เกิดจากความเครียด เกิดจากก๋านทำงานตี้บ่ได้พักผ่อน คุณเป๋นโรคหัวใจ๋เน่อ หัวใจ๋คุณนี้ เส้นเลือดในหัวใจ๋ตีบตันเน่อ นะ มีปัญหาอย่างอี้อย่างอั้นเกิดขึ้นมาจากตี้ก๋านตี้ทำงานนักเกินไปศรัทธา พอมีปัญหาอย่างนี้หลายๆ คนก็มาเริ่มตระหนักว่า โอ้ เฮาเสี้ยงเวลาไปกับก๋านทำงานนักเกินไป จ๋นบ่มีเวลาหาความสุขหื้อตั๋วเองและครอบครัว พอมานึกเถิงต๋อนตี้เวลาบ่มีแล้วเนี่ยศรัทธา เวลาสุดท้ายของชีวิตใก้จะมาแล้ว เหลือบ่กี่เดือนแล้ว ก็เยียะหยังนักบ่ได้แล้ว มีเวลาหื้อกับลูกกับเมียก็บ่เพียงพอแล้ว สุขภาพบ่ดี มันบ่เหมือนก่อน ฉะนั้นเปิ้นถึงบอกว่าเวลาทำงานนี่ 7 วันนี่อย่างน้อยเนาะ ได้หยุดสักวัน วันหยุดก็ควรจะอยู่กับครอบครัว วันหยุดก็ควรจะหื้อความสุขแก่ตั๋วและครอบครัว สร้างบรรยากาศในครอบครัวหื้อมีความอบอุ่น แต่หลายๆ คนพอเถิงวันหยุดมา ก็มีเวลาหื้อเปื้อนเหีย ไปสังสรรค์ม่วนนันเฉพาะตั๋วไปเหีย บ่ได้อยู่กับครอบครัว พอบั้นป๋ายชีวิตมาก็นึกเถิง โอ้ อยากจะอยู่กับครอบครัว แต่เวลามันเหลือน้อยเต๋มทีแล้ว ก็เลยก๋ายเป๋นความเสียใจ๋ เป๋นความเสียดายว่า มีเวลาหื้อกับก๋านทำงานนักเกินไป เลยมีเวลาหื้อกับครอบครัวน้อยไปตวย อันนี้คือข้อตี้สอง ข้อตี้สาม เสียดายตี้บ่ยอมเปิดเผยความฮู้สึก ผลสุดท้ายก็เจ็บใจ๋ตี้บ่สามารถเป๋นในสิ่งตี้ควร ถ้าเพียงแต่กล้าเปิดเผยความฮู้สึก หลายรายมีสุขภาพย่ำแย่ จากก๋านเก็บกดตี้บ่กล้าเปิดเผยความฮู้สึก นี่ ศรัทธา บางคนขี้อาย ฮักเปิ้น แล้วก็บ่กล้าบอกเปิ้น บ่กล้าบอกเปิ้น เท่าแต่แอบฮัก เท่าแต่หลงฮักเปิ้น สุดท้ายคนตี้เฮาฮักนั้นเป๋นของคนอื่นไปเหีย เก็บกดมาเครียด เครียดไปเครียดมา ก็เป๋นโรคภัยรุมเร้า นี่ หรือว่าบางคนอยู่ในครอบครัวทะเลาะเบาะแว้งกั๋น มีอีโก้ มีมานะ มีทิฐิ ต่างคนต่างถือมานะทิฐิ แต่ว่าใจ๋จริงๆ นั้นก็อยากจะหื้ออภัย ใจ๋จริงๆ ก็อยากจะขอโต้ษ แต่ปากมันแข็ง ปากมันบ่อู้บ่จ๋า ก็เลยก๋ายเป๋นว่าเก็บความฮู้สึกนั้นไว้ บ่ปากบ่จ๋าห่อกั๋น กั๊ดอก ต่างคนต่างกั๊ดอก เอาไปเอามาความกดดันตี้เกิดขึ้นในใจ๋ตั๋วเก่านั้น ความกั๊ดอกตี้เกิดขึ้นนั้น ศรัทธา มันก๋ายเป๋นความเครียด ความเครียดนี้สร้างความบ่สมดุลในร่างก๋ายหลายอย่าง เลือดก็ดี ระบบก๋านหายใจ๋ก็ดี อย่างต่างๆ นี่ผิดปกติไปหมด ศรัทธา ทำหื้อเกิดโรคตี้เกิดจากความเครียดหลายโรค ความดัน เบาหวาน โรคหัวใจ๋ แม้กระทั่งโรคมะเร็ง อันนี้ก็เกิดจากภาวะตี้ร่างก๋ายเครียด เกิดจากความเครียดเหมือนกั๋น นี่เปิ้นบอกว่า ฉะนั้นมีหยังก็อู้กั๋นตรงไปตรงมา อู้กั๋นบอกกั๋น ถ้าผิดก็ต้องขอโต้ษ ต้องขอโต้ษเป๋น ต้องหื้ออภัยเป๋น ศรัทธา อภัยเป๋น อภัย ขอโต้ษเป๋น คนเฮาถ้ายอมฮับความจริง เฮาผิด เฮาก็ขอโต้ษ คนตี้เปิ้นขอโต้ษเนี่ย บ่ต้องมากะแนะกะแหน เปิ้นขอโต้ษก็บ่เป๋นหยัง หื้ออภัย หื้ออภัยเปิ้น ก๋านหื้ออภัยคนอื่นก็เหมือนกับหื้ออภัยตั๋วเก่า ความจริง คนอื่น เฮาโขดหื้อคนอื่น คนอื่นโขดหื้อเฮานี่ ต่างคนต่างโขด ต่างคนต่างบึ้งตึงต่อกั๋น มันเป๋นบรรยากาศตี้บ่มีความสุข ศรัทธา จะมีความสุขก็ต่อเมื่อคนนึ่งขอโต้ษ คนนึ่งหื้ออภัย มีหยังมีความจริงใจ๋ก็บอกกั๋น มันจะได้หายโขดหายเกลียดกั๋น หรือว่ามีความรักก็ต้องบอกกั๋นตรงๆ ว่าฉันรักเธอนะ ฉันเป๋นห่วงเธอนะ เนี่ย ตี้ต้องพูดอย่างนี้ ต้องย้ำอย่างนี้ จะต้องทำอะหยังอย่างนี้กับเธอ ก็เพราะความฮักความเป๋นห่วง จะไปแปลเป๋นอย่างอื่น เนี่ย ศรัทธา ถ้าเฮาได้อู้กั๋นอย่างอี้ มันก็จะสบายใจ๋เนาะ อันข้อตี้สี่ เสียดายนะ เสียดายตี้ปล่อยหื้อเปื้อนฝูงห่างหายไปจากชีวิตในบางช่วง เปื้อนฝูงอาจจะดูบ่ได้สำคัญเท่าใด แต่พอใก้จะต๋ายมักจะกึ๊ดเถิงเปื้อนเก่า กว่าจะฮู้ตั๋ว ก็บ่ฮู้จะต๋ามหาเปื้อนได้ตี้ไหนเสียแล้วนะ ศรัทธา บ่าเดี่ยวนี้ยังดีว่า มันมีเฟซ มีไลน์ มีกลุ่มเปื้อน กลุ่มเปื้อนจะปะกั๋นก็งานคืนสู่เหย้าศิษย์เก่ากาอี้เนาะ ถ้าไปบ้านไปจอง ไปศิษย์เก่า ไปงานอย่างหมู่นี้ เฮาก็จะไปปะกลุ่มเปื้อนฝูง เปื้อนฝูงมันจะทำหื้อชีวิตเฮากระชุ่มกระชวยนะ ศรัทธา ถ้าเปื้อนรุ่นเดียวกั๋นเนี่ย โอ้ มันเกยฮู้จักกั๋นตั้งแต่เป๋นละอ่อนลอ มันต้องบ่ต้องเก๊กใส่กั๋น มันบ่ต้องหยังกั๋น ปะกั๋นก็อู้จ๋ากั๋นได้สบายเลย เปื้อนฝูงมันฮู้ใจ๋กั๋น แล้วก็เล่าความหลังตวยกั๋น สมัยเป๋นนักเฮียนอย่างอั้นอย่างอี้นี่ มันมีความสุข มันกระชุ่มกระชวย ถ้าเฮาปะเปื้อน อายุ 60-70 นี่ ถ้าปะเปื้อนตี้เฮียนตวยกั๋นต๋อนประถม ต๋อนมัธยมนี่ จิตใจ๋ของเฮาก็เหมือนกับเด็กประถม เด็กมัธยมเหมือนกั๋นนะ มันกระชุ่มกระชวยนะ ศรัทธา นะ ฉะนั้นนี่เปิ้นถึงบอกว่า ควรจะหาเวลาไปเจอเปื้อนเก่าพ่อง ควรจะเซาะหาเปื้อนพ่อง อะหยังพ่อง บางทีเปื้อนตี้ โอ้ นั่งโต๊ะตวยกั๋น เฮียนตวยกั๋น กิ๋นข้าวตวยกั๋นนี่ หลายคนปอจบประถมไปอยู่มัธยม จบมหาลัยไป ห่างหายกั๋นไป แต่กึ๊ดเถิงกั๋นอยู่ ถ้ากึ๊ดเถิงเปื้อนก็ลองสอบสวนเซาะหากั๋นผ่อ ถ้าเฮาอยู่ห่างชุมชนออกมาก็กลับเข้าไปในชุมชนพ่อง หรือว่าเปื้อนไปทำงานตี้อื่นก็สอบถามเซาะหา ได้อู้ได้จ๋ากั๋นเนาะ ศรัทธา มันจะมีความสุขอยู่อย่างนึ่งนะ บางคนนี่ โอ้ สุดท้ายของชีวิตมานึกเถิงเปื้อน แต่ว่าเปื้อนก็อยู่ไหนบ่ฮู้แล้ว ไปหาก็บ่ได้ สุขภาพตั๋วบ่ดีแล้ว ก็ฮู้ก็ต่อเมื่อสาย จะไปหื้อมันสาย มีเปื้อนมีฝูงฮักษาสายสัมพันธ์ตี้ดีต่อกั๋นไว้ ศรัทธา เนี่ย อันนี้ข้อตี้สี่เนาะ ข้อตี้ห้า เสียดายหยังแหม เสียดายตี้บ่หาความสุขหื้อตั๋วเองมากกว่านี้ คนเฮามักจะเคยชินกับชีวิตแบบเดิมๆ บ่กล้าเปลี่ยนแปลง หลายคนแสร้งทำเป๋นมีความสุขหื้อคนอื่นหัน จ๋นบางครั้งก็ก๋ายเป๋นก๋านหลอกตั๋วเองไปตวย สุดท้ายก็เสียดายตี้ปล่อยหื้อตั๋วเองจ๋มอยู่กับชีวิตเดิมๆ จะมาตระหนักได้ก็ต่อเมื่อวาระสุดท้ายมาเถิง ว่าความสุขนั้นเป๋นสิ่งตี้เฮาเลือกได้ ศรัทธา ความสุขเป๋นสิ่งตี้เฮาเลือกได้ เถิงเวลานึ่งมานี้ เฮาจะต้องเลือกในสิ่งตี้มันเป๋นความสุขของชีวิต หาเงินปอแล้วกา หรือว่า ชีวิตบางช่วง บางเวลาควรจะหื้อรางวัลแก่ตั๋วเก่าพ่อง ไปแอ่วไปเที่ยวพ่องนะ มีตังค์นักตังหลายก็ปาครอบครัวไปแอ่วต่างจังหวัด ไปแอ่วต่างประเทศพ่อง ถ้าบ่มีตังค์นักก็ไปแอ่ว สร้างสีสันในก๋านแอ่วในพื้นตี้ อย่างอาตมาหันคนเฒ่าสองผัวเมียกู้นึ่ง ศรัทธา มีรถเครื่องเหียกั๋นนะ แอ่วทั่วประเทศไทย ซ้อนรถกั๋นไปเนี่ย ซ้อนรถกั๋นไป มีสตางค์เหียส่วนนึ่งเนาะ มีสตางค์ คือถ้าไปรถเครื่องนี่มันก็ประหยัดอะ ไปนอน นอนต๋ามปั๊มพ่อง นอนต๋ามอัน อะหยังตี้เปิ้น รีสอร์ทตี้เปิ้นราคาบ่แปงอะ เปิ้นแอ่วไปทั่วประเทศอะ ได้หันสิ่งต่างๆ มากมายเลย ใจ๊ชีวิตหลังเกษียณโดยก๋านไปท่องเที่ยว ท่องเที่ยวเปิ้นก็บ่ใจ้หรูหราอะหยังอะ ไปรถเครื่องอะ ศรัทธา อาตมามาเดินธุดงค์นี่นะ มาคิดว่า โอ้ อัน คนตี้ขี่รถถีบอะ คนตี้ขี่รถถีบผิวก๋ายเฮาไปน่ะ เฮานี่เดินต๊อกต๊อกทีละก้าว ทีละก้าว รถถีบก๋ายเฮาไปนี่ 1 ชั่วโมงรถถีบไปได้ประมาณ 30-40 กิโลอะ อาตมา 1 ชั่วโมงนี่ไปได้ประมาณ 2 กิโล 2 กิโล 3 กิโล เปิ้นปั่นรถถีบเปิ้นก็ไปได้เป๋น 20-30 กิโล ศรัทธา เพราะฉะนั้นนี่ถ้าแค่ว่าเฮามีรถถีบเนาะ รถถีบก็ได้ รถมอเตอร์ไซค์ก็ได้ ถ้าป้อจายไปได้เนาะ แต่แม่ญิงนี่ก็อันตรายอยู่ ถ้ารถถีบ มอเตอร์ไซค์ก็ปอจะไปได้ ก็หันหลายๆ คนนะ ศรัทธา ตี้เปิ้นไปท่องเที่ยวโดยใจ๊อันมอเตอร์ไซค์ ใจ๊อย่างนี้ขนสัมภาระไป ติดตั๋วไป บางเตื้อบางคนเนี่ยเอาตึงหม้อนึ่ง อันหม้อนึ่งใส่ข้าวติดไปตวย เปิ้นก็แอ่ว เปิ้นก็มีความสุขนี่ ฮู้จักแสวงหาความสุขหื้อตั๋วเก่านะ จากก๋านท่องเที่ยวหรือว่าจากก๋านได้เข้าวัดเข้าวาปฏิบัติธรรม อันนี้ก็เป๋นส่วนนึ่งเหมือนกั๋นในก๋านตี้จะเติมสีสันเติมความสุขหื้อกับชีวิต บ่ใจ้ป่อยวันเวลาหื้อมันล่วงเลยไปจ๋นทุกอย่างสายเกินไป แล้วก็มานึกเอาว่า โอ้ เสียดายเนาะ ถ้ามีกำว่าเสียดายนี่แสดงว่าเฮาบ่มีความสุข ศรัทธา ถ้าเฮาเสียดายบ่ได้ แสดงว่าชีวิตตี้ผ่านมาเฮาบ่มีความสุขจริง ฉะนั้นจะไปป่อยหื้อมันเสียดายเนาะ เสียดายเนาะ อยากจะทำหยัง กึ๊ดว่ามันเป๋นสิ่งตี้ดี เป๋นความปรารถนา บ่เบียดเบียนตน บ่เบียดเบียนผู้อื่น ทำไปเต๊อะ ศรัทธา หื้อมันเกิดความสุขกับตั๋วเก่า อยากปฏิบัติธรรมก็จะไปอายใผ เอ้า จะไปวัด จะเข้าวัดเข้าวา อายเขาเนี่ย ก็จะไปกึ๊ดอย่างอั้นนะ ไปอายในก๋านทำความดี เวลาทำความชั่วต่างๆ เข้าร้านอาหาร ไปเป๋งจิ๊กเป๋งก๊อก คนนั้นคนนี้บ่อาย พอจะเข้าวัดกั๋วเขาว่าหื้อเนี่ย เสียศีลหลายแล้วเนี่ย อายเปิ้น จะไปอายก๋านทำความดี จะไปอาย อยากจะไปวัดไปเลยเนาะ ถ้ากั๋วเขาหันก็ไปวัดไก๋ๆ ก็ได้หรอก หรือไม่ก็ฟังธรรมะจากตางสถานีวิทยุก็ได้ มีทุกวันเน่อ วิทยาลัยสงฆ์นครลำปางนี่ ออกอากาศทุกวันทุกวัน เวลา 19 เถิง 20 นาฬิกา ก็จะปบกับอาตมาทุกวัน วันนี้เดินทางเป๋นวันตี้สอง ศรัทธา ได้ 25 กิโลนะ แต่ละวันต๋อนนี้ก็ อาก๋านศรัทธา ถ้าใผดูไลฟ์สดตี้อาตมาออกอากาศอยู่ในขณะนี้ก็อาจจะหันว่าขยับยอกแยกยอกแยกไปมานะ เพราะว่าปวดขาเนาะ ปวดขา ขาต๋อนนี้ตึงเป๊ะเลยเนาะ ตึงเป๊ะ ปวด ปวดก็นวด นวดก็บ่มีใผนวดหื้อ นวดคนเดียวก็บ่เถิง ศรัทธา ก็ปล่อยไว้อย่างอี้เนาะ วันพูกวันฮือ 10 วันขึ้นไปก็จะหายละเนาะ วันนี้ขอบคุณกับศรัทธาญาติโยมตี้ติดต๋ามเนาะ โยมแม่ศรีวรรณ แม่ศรีวรรณอุดม บ้านดอนไฟ ปกติหายเงียบไป วันนั้นปะอันลูกเขยของโยมแม่ก็ถามว่า อี่แม่เป๋นจาใดดับปิ้งวางนี้ เงียบไป โอ้ อันไปไหนบ่ได้นะอาจ๋ารย์ เปิ้นอันจะไปเยียะต๋า จะไปผ่าต๋า อย่างฮู้ อี่ไหนอยู่บ้านนั้นนะ ว่าสบายดีก็สบายดี ก็แปลกใจ๋ เออ ดับปิ้งช่วงนี้บ่ค่อยโทรมาอี้เนาะ เฮาก็เลยบ่ได้โทรไป เพราะว่าช่วงนั้นมีงานหนัก มีงานพระราชทานเพลิงศพหลวงปู่เอ้ย อะหยังเอ้ย โทรไปเดี๋ยวกั๋วอี่แม่ว่า โอ้ ลางอาจ๋ารย์จะหื้อฮอมบ่ก้าย เลยบ่ได้โทรไปเนาะ อันนี้ตี้ไหนตังใด 09 เจ้า เจ้า เดินเถิงไหนแล้วเจ้า เดินเถิงบ้านท่าสีแม่ ฮักษาเนี่ย ฮักษาต๋อนเน่อ ว่าเป๋นฝนเป๋นลมตวยแน่ เจ้า มีก่าฝนลมก็มี นั่นก่ะ เออ แม่ไปพร้อมเน่อ เจ้า แม่ฟ้าแม่เวียงนะ เจ้า อี่แม่ เจ้า เจ้า บ้านเฮาลมตกก่อฝน บ่ตกเจ้า อ๋อ เจ้า เจ้า สาธุนะแม่ เจ้า กราบไหว้สาเจ้า บุญฮักษาปี้น้องแม่เฟืองเน่อ เจริญปอนแม่รัตดา เจ้า กราบไหว้สาเจ้า เจ้า อี่แม่ อ๋อ ได้ 25 กิโลเอง วันนี้ได้ 25 อี่แม่ อ๋อ 2 วันเนาะ เจ้า เดี๋ยวแม่ก็จะโทรหาทุกวัน แม่จะไปกรุงเทพฯ วันพุธ อ๋อ ไปรถส่วนตั๋วก้า ละอ่อนเขาไปแหละ ไอ้เบิ่มไปก้า ไอ้น้องไปอยู่ซอยจะกลับไปอ่ะ อ๋อ เจ้า พุ้นน่ะ มัน ไอ้รถส่วนตั๋วเนี่ยแหละ เจ้าแม่ เจ้า เจ้า สาธุนะแม่เน่อ เจ้า กราบไหว้สานะเจ้า เจ้า โยมแม่รัตดา อากาเรือน เมืองลี้ ลำปูน ครัวมะพร้าว แม่บุญนัก วุฒิเดช เจ้า เจ้า เถิงไหนแล้ว เถิงบ้านต้าสี โอ้ ป่าจ๊าบ้านต้าสี บ้านต้าสี เจ้า โอ้ มาตังแม่เมาะ มาตังนาแก่ ไปฟังดู ไป บ่ไป บ่ไป โอ้ มันไก๋อะ หน้าบุญ ฮะ หน้าบุญบ่เถิงแก่ เออ โอ้ ใค่ใส่บาตรเด้อเปิ้นต้อง ถ้าจะไปนาแก่ มันต้องเลี้ยวขวาเข้าไปปุ้นหันก่อ แม่นเนาะ เออ เลี้ยวขวาจ้ะ เออ เออ โอ้ เจ้า ไว้โอกาสตังหน้า เออ อันนี้จะเดินไปตังนาวก่อน พระอาจ๋ารย์เดินทางปลอดภัยเน่อ ขอสุขภาพแข็งแรง เจ้า เออ ขอพระอาจ๋ารย์ เทวดาคุ้มครองหื้อปลอดภัย หื้อปลอด มีความสุขความเจริญ เจ้า เจ้า เออ เป๋นห่วงอยู่ ฮ้อน เจ้า กลางวันก็ฮ้อน เจ้า สาธุเน่อ เจ้า สาธุเจ้า อ้าว อ่ะ แฟนรายก๋านเป๋นห่วง เจริญปอน โอ้ แม่ย่านวล เจียงใหม่ก็ออกลู่นี่ เจ้า ไหว้สาเจ้า เป๋นห่วงโทษ เดินทางมันฮ้อนวันเนี่ย โอ้ ตังเพ่มีฝนเน่อ ฝนตกจอยอยู่ ฝนตกนะเจ้า เออ ฝนตกก่อนหน้าตี้จะเดินเถิง เออ แม่ก็หา เออ เนี่ย มาเป๋นห่วง แต่ว่าบ่ วันนี้ยังมาฮ้อน แต่ฮ้อนว่า แม่เขาเก็บกาแฟบ่เกยฮ้อน วันนี้ฮ้อนขนาด ฮ้อนอี้ อยู่ในป่ายังฮ้อนกะ ฮะ อยู่ในป่าในดอยยังฮ้อนอยู่กะ วันนี้มันไปเก็บกาแฟมันฮ้อนขนาดเลยนะ วันนี้นะ เออ เออ ฝนจะตก เอ๊ะ เขาว่ากั๋นนะ โอ้ เจ้าอีแม่ วันนี้ได้ 25 กิโลเอ๊ะ ได้ วันนี้ได้ 25 กิโลเองไหม มันถูกได้ 30 เนาะ โอ้ ไปได้อยู่ 25 นี่ถือว่าเต็มสตรีมละ เออ บุญฮักษา เตวดาคุ้มครองเน่อ เดินทางนะ เจ้าโยมแม่ เจ้า แต่เป๋นห่วงเหมือนกั๋นเนาะ เออ ขอบคุณหลายๆ เจ้า เป๋นห่วงก็ได้บุญเน่อ เจ้า ไหว้สาเจ้า สาธุ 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 เจ้า อ้าว ขอบคุณคนตี้เป๋นห่วงทุกๆ คน แม่จันดี เท่ามณี อ้าว มาเถิงป่าจ๊านี้แล้ว มาเถิงกี่โมงเจ้า เออ เถิง 5 โมงป๋าย 6 โมงก็ 6 โมงป๋าย อ๋อ แม่โทรหาก็บ่ฮับ ผู้กะโทรมันล้ำไปอะ กะฮับกับ เออ ก็เหมือนคนเป๋นห่วงอะ เออ ก็ เออ อันเดียวก็โทรมาแหมอะ ไปเน่อ ตะกี้ใผไปหานะอาจ๋ารย์ ผู้ช่วยก็ฮะ จ๊ะ เออ ลูกสาว ฮะ ลูกสาวแม่ กะ เออ ป้อจายก็แม่ญิง อ๋อ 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 กะ แม่ญิงแหละ ป้อจายอะ ป้อจาย ป้อจายนั่นป้อจาย อ๋อ ลูกมันน้องบ่าวของป้อหลวง อ๋อ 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 บอกหื้อเปิ้นแล้ว เป๋นป้อหลวงแหละ เออ ป้อหลวงมา เออ สาธุเน่อ ป้อหลวงปุ้นบ่ได้อยู่อี้นะ เจ้า เป๋นหยัง ลูกสาวว่า เจ้า ผู้ช่วยไปยืนกั๋น เออ ไปยืนผ่อแล้ว บอกเปิ้นแล้ว บอกจื้อเสียงเรียงนามเรียบร้อย เจ้า เจ้า โอเคเน่อ เดินทางปลอดภัยเน่อ เจ้า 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 อ้าว แม่บุญเกียรติ แม่กง แม่กง โอ้ พระอาจ๋ารย์ ฮ้อนก่อเดิน เออ ก็ฮ้อนอยู่อี้แม่ ต๋อนแดดก็ฮ้อน ต๋อนบดก็เย็น เดี๋ยวเถิงไหนแล้วเจ้า ฮะ เถิงไหนแล้ว ว่าเดี๋ยวอยู่เถิง อยู่อันป่าจ๊าบ้านตาดสีแม่ อ๋อ แม่หม้อตาดสีแล้ว เจ้า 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 สุขภาพแข็งแรงดีเนาะ แข็งแรงดี แข็งแรง รักษาสุขภาพไปเน่อ เจ้า อี้แม่ เจ้า เจ้า สาธุ แม่บุญเกียรติ ปี้น้องแม่กง ขอบคุณเน่อ ตะกี้ก็มีโยมน้องอัน โยมน้องอรพิน โยมน้องอรพินกับโยมพรเนาะ มาหาสามีกับ สามีโยมน้องอรพิน และน้องอรพินเอาอัน เอายาเนาะ เอายาแอนตาซิน เอายาดม เอาน้ำ เอานมมาถวาย เอามาหื้อตุ๊ปี้เปิ้น ตวยมาเถิงป่าจ๊าเปิ้นเน่อ บ้านอยู่ทุ่งโค้ง อยู่บ้านนั้นทับหมากทุ่งโค้งปุ้นแหละ มาไก๋ 40 กิโล ไปกลับ 80 เออ ก็พอดีเปิ้นมาธุระตี้บ้านท่าสีตวยเนาะ แล้วก็ลวดมาหา ก็ขอบคุณเน่อ โยมน้องอรพิน แล้วก็โยมพรเนาะ โยมสิริพรกับน้องอรพิน ป้อจายจื้อสิริพรแปลกไปหน้อย แต่ใจ๋ดีเน่อ เออ มาแอ่วหาเถิงเพ่เนาะ ขอบคุณหลายๆ แล้วก็มีศรัทธาญาติโยมตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ก็จัดหลายอันละเหมือนกั๋น ติดต๋ามตางเฟซบุ๊กไลฟ์ ขอบคุณกับศรัทธาตี้ติดต๋ามตางเฟซบุ๊กไลฟ์เน่อ เฟซบุ๊กไลฟ์มีใผพ่อง โอ้ สมจิตนะ นวดคนเดียวกะเจ้า อีหล้าบอกตุ๊ปี้นวดคนเดียว โยมเทียมฟ้า สุภัตตา คำป่าแล้ว สาธุเจ้า อนุโมทนาบุญในก๋านเดินธุดงค์เน่อเจ้า ดูแลสุขภาพตวยเจ้า โยมป้อ ป้อกำนันธัญพัฒน์ ป้อกำนันธัญพัฒน์ กำนันถีพันธ์ ป้อกำนันธัญพัฒน์ ปาเขินตะเนาะ อี่ป้อก็ติดต๋ามอยู่ ขอบคุณเน่อป้อเน่อ ติดต๋ามกั๋นไป ดูแลกั๋นไป ศรัทธาญาติโยมมีสายแหมก่อ ปี้น้องตางเจียงใหม่ แม่ติ๊บกาฟัง แม่ติ๊บยังบ่ใส่บาตรเลยเจ้า ไปหันตี้ไหน อะ โอ้ แรงกะ ก็ก๋ายหั้นอยู่โล ออกตี้ซุ้มอันประตู๋ตางเข้าวัดพระธาตุเสด็จหั้นโล ว้าว ว่าอยู่เปิ้น ไปอยู่เปิ้นนะ เนาะ มากั๋นแล้วไปเนาะ เปิ้นไปได้ไปเนี่ย นึกว่ามาแท้ ว่าจะมัน อัน พระเจ้ามันแรงเอี้ย นึกว่ามาแท้กะ เออ ไปเถิงหยัง ไปเถิงพระเจ้าบ้านเสด็จหั้น แล้วก็อันตัดออกมาตางซูเปอร์นี่ก็ยิงยาวเลย อัน มาผ่อในนี่ เข้าปอออกไปเปิ้นน่ะ เออ ปะตางเสด็จเปิ้นน่ะอีกอะ เออ ปักเซิก ปักเซิกปุ้นแล้ว เจ้า ว่าเข้าว่า อัน คือผู้ช่วยอะ พระอาจ๋ารย์เปิ้นจะมาบ้านเฮาก็หยังฮู้นี่แน่ ก็ไปเห็นเปิ้นก็ว่า เออ ถ้ามาก็ดีกะ เฮาจะได้ใส่บาตรเปิ้นนี่แน่ ก็เทียมมาผ่อเข้าปอออกปะตางเสด็จแล้วเอี้ย อ๋อ เข้าเสียกำเนาะ ฮะ เข้าไปปุ้นเสียกำแหละ มาแท้เสียกำอะ ไปตี้หมด แต่ตอนก็โทรหาซ้ำปิดเสียงเนี่ย เออ ติดเสียงไว้ ว่าจะถามว่าอยู่ตี้ไหนเนี่ย ปอดีมาหัน โอ้ ออกเปิ้นไปเถิงกะสีละอี้ เจ้าอี้แม่ เออ เถิงละ เถิงละ ขอบคุณนะแม่เน่อ วันหน้าโอกาสหน้าไปเอา ไปเจ้า เจ้า เจ้า สู้ๆ เจ้า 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 สาธุเจ้า สาธุเจ้า แม่ติ๊บกาฟัง บ้านแรงศรีปีดาเนาะ บ้านแรงศรีปีดา ตำบลบ้านแรง อ่ะ ศรัทธาญาติโยม 0808844173 0808844173 0808844173 เด้อ อ้าว ยังมีเวลาแหมเล็กน้อย ใผจะโทรมาก็ได้เลย เจริญปอน โอ้ ปี้น้องบ้านเสลี่ยมหวาน เจ้า ไปเที่ยวพะเยา คนห้วยบงนั่นเน่อ ไปก่ะ ห้วยบงไปก่ะ อี่ป้อ อี่ป้ออยู่ เป๋นคนห้วยบงกะ ผมเกิดอยู่บ้านสันหมู่แก้ว ห่างกั๋นไปสักเกิ่งกิโลนี่นะ เออ นี่ตั้งใจ๋ว่าจะไปบ้านป้อเนตรอยู่อะ ห้วยบงน่ะ บ้านห้วยบง บ้านเปิ้นกว้างน่ะเนาะ เออ ใจ้ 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 เออ คนรวยนัก บ้านหลังใหญ่ เออ เออ แต่ผมมา มีครอบครัวอยู่อำเภอเถินแม่นะ เสลี่ยมหวานแม่นะ ใจ้ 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 เออ ขอเดินทางไปดีไปนี้ปลอดภัยนะอาจารย์เนอะ สาธุ ขอบคุณอี่ป้อ มีโอกาสจะไปแอ่วหาเนอะ ครับผม ครับ ครับ สาธุ บ้านเสลี่ยมหวาน ปะกั๋นแล้วเตื้อ ถ้าแล้วเดินตี้เมืองเถิน เจริญปอน นี่ไปอยู่ก๋างป่าก๋างนี่ยังมีคนตวยไปหาอยู่เนาะ น่ากะคนดีกะเอี้ยกะ เจอฝนได้บ่ เออ เจมส์อะ เจมส์มันวิ่งงาวเนาะ เจมส์จะเจออันพระอาจารย์ มันผูก เอาขึ้นรถไปยืมเลย เจมส์ใส่หัว เออ เปิ้นเดิน จ้ะ ปะแน่อะ เดินธุดงค์เอาเปิ้นเนี่ยหยังนี่ ปะแน่อะ พระเจ้ากะหาร เจมส์ มันว่า พระเจ้ากะหาร อ๋อ มันกล้าลงไปตักมันว่าไอ้นะ มันมาแบบนี้ มาเซ็นใบหื้อ ผอ.เนาะ ว่าเจมส์เจอพระอาจารย์ว่าเปิ้นเดินธุดงค์ไปตางแนวตางหมอตาสีเนี่ย โอ้ มันหันแวบๆ กั๋นนะ แต่เฮาบ่กล้าตัก ฮู้จักเป๋นใผ อ๋อ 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 ต๋น บอกแม่นต๋นเดียวเปิ้นอันก๋ำธงเหียแม่นนะเอกอะ เจ้า ก็บอกมันเจีย วันพูกถ้าไปนะ เจอเอาขึ้นรถไปกับเน่อ วาง ไม่หมอตาสีก็ไปงาว มันจะมี บ่มีบ้านนั้นฮะ วางหนึ่งนี่นะ จะเป๋นหยัง นี่ อี่แม่ก็มาฮับ แม่มาฮับคนเดียวก่ะ ฮับบ่ เหมารถมาฮับคนเดียว เออ สาธุเน่อแม่เน่อ เจ้า อ้าว หลวงตา ถวายความเคารพครับ เต็มมุกลาวพี่แก เต็มพี่อ้อยไปนะ ครับผม หลวงตา อ๋อ แม่ก็แม่ผมก็ไม่ค่อยไหวเนี่ย ไม่ อาการแย่ อาการแย่เหรอ ปีนี้ไม่รู้เป็นยังไง 77 นะ โอ้ ประเมิน จ้า ถึงไหนแล้วอาจารย์น่ะ ถึงแม่เมาะครับ หลวงตา ครับ ครับ จะขึ้นค่ายประตูผาแล้ว อ๋อ เอาตอนนี้ก่อน ครับผม ครับผม แม่สมบูรณ์ วงแสน เจ้า ไหว้สาตุ๊ลุง เจ้าแม่ เออ จะแข็งแรงดีเนาะ ไปหาผลแล้ว ถึงแล้ว แม่เป๋นก๋ำลังใจ๋หื้อนะลูกเนาะ เจ้าแม่ เจ้า ฮักษาตั๋วพ่อง เจ้า เจ็บปวดกั๋นหมด ผูกก็ไปเนาะ เออ ถ้าไปบ้านพักตี้จำปุยกั๋นเนาะ เลยจำปุยก็แม่นผูกแลงนี่ ถ้าจะเถิงงั้น ลายบ้านปังละปังเลอะเองปะ เจ้า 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 จะไปพักต๋ำนั้นสักคืนก่ะ ก็ผ่อก่อนแม่ ถ้าระยะคราวตางมันจะขึ้นป่าขึ้นหยังก็จะแพะพักแถวปังละนะ ก็นั่นน่ะ เป๋นป่านักนะ เจ้า ป่ากว้างอะ กว่าจะไปเถิงบ้านหวดเนาะ เจ้า นั่นน่ะ ไก๋อะละเนาะ เจ้า สาธุ บ่ต้องนี่ก็เจ้า ฮักษาตั๋วหื้อดีพ่อง เจ้า สาธุเน่อ ขอบคุณ เจ้า ขอบคุณ แม่ เป๋น แม่เป๋นห่วง จ้า สาธุ ดีแล้ว เจ้า เจ้า อ้าว ศรัทธา 19 นาฬิกา 55 นาที อ่ะ ศรัทธาญาติโยม ยังมีตี้ไหนยังบ่ได้โทร แต่แม่ศรีกุล อ้าว มาแล้ว แม่ศรีกุล ตันธุระ กราบไหว้สาต้านพระมหาเจ้า เจ้า โยมแม่ อ๋อ บ่ได้เกี่ยวแม่ปออัน ต้านอันกวัด กวัดตี้ป่าจ๊าหั้นแหละเจ้า ดูไลฟ์สดกะ เจ้า ก็ขอหื้อฟ้าคุ้มครองเน่อ ขอหื้อหลวงป้อเกษมไปตวยเน่อ คุ้มครองเน่อ เนี่ย หลวงป้อเกษมอยู่ตวยอกเนี่ย น่ะ หื้อเปิ้นคุ้มครอง ครูบานันตาตวย ครูบาศรีวิชัยตวยเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋ตวยเน่อ เจ้า โยมแม่ เจ้า อยู่ดีมีสุข บุญฮักษาแม่ตวยเน่อ เจ้า เจ้า สาธุ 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 เช่นกั๋นเน่อ เดินทางปลอดภัย ปลอดภัย เจ้า ขอบคุณ ขอบคุณ เจ้า เจ้า ขอบคุณอี่แม่หลายๆ ให้ อ่ะ ศรัทธาญาติโยม ต๋อนนี้ 19:56 แล้วเนาะ ก็ขอบคุณทุกสายตี้โทรมาเป๋นก๋ำลังใจ๋ มาอู้มาจ๋าแจ้งผลก๋านฮับฟัง บางคนก็อาจจะบ่ตันฮับกำเนาะ อ้าว แม่เรนู มาตังเพ่ก่อ เจ้า กราบไหว้สาเจ้าต้านมหาเจ้า เจ้า อี่แม่ เจ้า ถวายเป๋นก๋ำลังใจ๋หื้อนะเจ้า เจ้า ขอหื้อเดินทางปลอดภัย เจ้า ถ้าลูกสาวมาจะหื้อลูกสาวโอนไปค่าธรรมญาตรา อ๋อ ถ้าลูกสาวมาบ้านก่อนนะเจ้า เจ้า ได้ก่ะอี่แม่ เจ้า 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 กราบไหว้สาเจ้า สาธุ สาธุเจ้า สาธุเจ้า อ้าว โยมแม่เรนู ชัยวงศ์เนาะ สองคนผัวเมีย โยมป้อโยมแม่ฟังรายก๋านตลอด เอาละเนาะ ศรัทธาญาติโยม 19:57 แม่เต่าวังยาวสดมาแหมหนึ่งราย เจริญปอนแม่เต่า เจ้า ปอออกจากโรงนั่นแหละ เจ้า เออ ไปกี่วันละ ฮะ มา 2 วันละ เดินทางปลอดภัยทุกคนเด้อ สาธุ ขอธรรมะก็ขอ ขับไปทั้งหาขับ เจ้า อยู่รอดปีพันปีเด้อ สาธุเจ้า โลกรักษา จ้า เดินทางปลอดภัย เจ้า อี่แม่ ไหนของคุณอันเมตตากรุณา เออ ใส่บาตร เอา พ่อนักๆ เอา นักแต่เอาบ่ไหวเก่า เอาน้อยๆ ปอ ขออยู่ถึง 200 ปีเด้อ โอ้ ต๋ายละ หลังกอมข้อยอข้อยอ สาธุเน่อ แม่เต่า ขอบคุณหลายๆ เจ้า เจ้า เอาละเนาะ ศรัทธาญาติโยมตี้บ่ได้โทรกำแต่ก็บ่โทรละเนาะ อาตมาจะใจ๊โทรศัพท์เครื่องนี้เปิดเพลงลารายก๋านก่อน ขอขอบคุณทุกคนทุกท่านตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำวันนี้ ขอความสัสดีจงมีแก่ศรัทธาสาธุชนทุกคนทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง